คุณค่ะ จ้ะ กะปิ ป้าสิไป ไปเอามาให้ จ้ะ สิไปเอาเฮือนนางกุ้ง อันไม้ตะเกียบอยู่ไสป้า โอ้ ลืมไม้ตะเกียบเลยนี่เนาะ โอเคค่ะ เดี๋ยวจ้ะ โอ้ ขอบคุณค่ะ เสิร์ฟน้ำ เสิร์ฟน้ำ ยังบ่หลาย ที่มันขายดีกันเบิด ก๋วยเตี๋ยวค่ะ นี่ค่ะ เครื่องปรุง นี่ ค่ะ ขอบคุณค่ะ เสร็จ จ้ะ ขอบคุณค่ะป้า เสื่องบักหำ บ่ แป๊บเดียวมันดึงปึ๊ด ดึงปึ๊ด ดึงปึ๊ด เด็กน้อย เออ ว่ามันยุ่งใส่ปากมันอะไร จ้ะ บ่เห็นบ่อนไป พวกเขาเจ้าหาแม่มัน ดึงเอา ดึงเอามาเฮ็ด โยนถิ่ม โยนถิ่ม พ่อมันว่า โอ้ย เจ้าทุกข์ได้แม่เอ้ย เจ้าเฮ็ดนำมันน้อยๆ มันดึงข้าวเดียว จ้ะ ใส่อันซอสพริกเนาะค่ะเนาะ เจ้าสำอางสะอาดจะได้หา ก๋วยเตี๋ยว น้อยนะ บ่ได้แม่นคนสกปรกเด้ บ่เห็นร่องมันบาด ถ้าเลย 70 75 แล้วก็บ่ได้ใส่แว่นดอก เจ้าเอา สายตามันจะดีขึ้นอีก มันจะไปตามัวแต่ช่วง 60 60 งานกันนะ จ้ะ สิ้นเดือนมาพอได้กิน ก๋วยเตี๋ยวจ้ะพี่น้อง ก๋วยเตี๋ยวจ้า ร้านแซ่บ ร้านป้า ร้านป้าแมว อันนี้มีกะปิ พริกสดจ้ะ คือแดดแล้ว วันนี้บ่ตกแล้วล่ะฝนน่ะ ปัจจุบันก็แบบนี้กันได้มาโต เอามาส่ง เอามาส่งเลย เมื่อใดก็บ่ลงจากรถ เมื่อใดก็บ่ลงจะกินเมือนำเขา ห้องไห้ใจสั่น น้ำพริกงามๆ นะป้า จ้ะ กินแล้ว น้ำพริกสดงามๆ พี่น้อง กินพริกนั่นแหละมันจังแข็งแรงเด้อ คนกินพริกได้ ข้อยกินบ่ได้แล้ว มันเฒ่าแล้ว มันกินเผ็ดบ่ได้ โอ้ย แดดออกแล้วพี่น้อง มื้อเช้านี่ตก โอ้ย น้ำท่วมทีบท่วมแดน โอ้ ซ้อนกันเลยบาด โอ้ คือคักแต่ซ้อนกันเลยบาด วัยรุ่น